মাথা মাঝে হাত দিয়া যাওয়া লাগে, কিনার তো ওজন নাই, সামর্থ্য নাই। 100 টাকার মাছ অইলে তিন বেলা যাইব, আর 400-500 টাকার সবজি অইলে তিন বেলা যাইব। এই সবজি কিনার ক্ষমতা নাই। ইটা তো কিনার মতন নায় এখন। সব মালর রেট কম, 10 টাকা 20 টাকা করে কমছে। সিলেটের বাজারগুলোতে দফায় দফায় বাড়ছে সবজির দাম। একদিকে 5 টাকা কমলেও অন্যদিকে বাড়ছে 15 থেকে 20 টাকা। সবজির দাম নিয়ে অস্বস্তি প্রকাশ করছেন ক্রেতারা। দাঁড়িয়ে আছি সিলেটের মদিনা মার্কেট সবজি বাজারে। জানার চেষ্টা করব গত সপ্তাহ থেকে এ সপ্তাহে সবজির দাম বেড়েছে কিনা কমেছে। সবজির দাম আগে আছিল, কিরা আছিল 50 টাকা, লইছি আমি 40 টাকা দিয়া, ও কিরা লইছি 40 টাকা। তুলনায় তো মানে যে কমার কথা, কমছে না তো রেট। তারা তো কর ঠিক আছে, 70 টাকা, 60 টাকা। কিনাত গেলে তো কাস্টমার দাম তো আর কমের না। কারণ আমরা তো বর্তমানে আমরা যে অবস্থার মধ্যে আছি, সবজির বাজারেও মানে 100 টাকা লইয়া বারাইলে ব্যাগ ভরে না, 500 টাকা লউক্কা আর 1000 টাকা লউক্কা, ব্যাগ তো আর ভরে না, বাজার তো আর দাম তো আর বেশি। ডিম কউক্কা, ডিমর দাম দেরানি কি পর্যায়ে গেছে। সবজি তো এখন বর্তমানে বড় লোকে খাওয়ার, সবজি গরিবর নায়, তাতে বড় লোকের লেখার তো। মধ্য শ্রেণী আর বড় লোকে, গরিবে খাইতে পারের না, বড় লোকে খার। আমরা যেলা সবজি নিয়া খাইবার কথা, এলা তো সবজি নিয়া খাইতে পারের না। আর এখন তো দাম করলে তো মাথা মাঝে হাত দিয়া যাওয়া লাগে, কিনার তো ওজন নাই, সামর্থ্য নাই। ইটা তো কিনার মতন নায় এখন। নিম্ন আয়ের মানুষে, মধ্যবিত্ত ফ্যামিলি, এরা এখন সবজি খাইতে পারে না। এরা 100 টাকার মাছ অইলে তিন বেলা যাইব, আর 400-500 টাকার সবজি অইলে তিন বেলা যাইব। আমার খরচ অইলো গিয়া 500 টাকা, রুজি করি 200 টাকা, ফ্যামিলি চলতো কিলান? সবজি বাতিল দিয়া খালি ডাইল দিয়া খাই। আগে যেন ডাইল সবজি খাইতাম, ইটা বাদ দিলাই, এখন এগুলা বাদ। সাধারণ মানুষ, আমরা সাধারণ মানুষ, শ্রমজীবী মানুষ, ইনকাম টাম তেমন একটা বাড়ছে না আমরা, কিন্তু কষ্টর হিমশিম খাইরাম সকলে। আমি না, বড় মানুষ যারা আছে, এরাও হিমশিম খার। আসলে সবজিটা মানে আমরার ক্ষমতার বাইরে আর কি, কিনার বাইরে। আমরা জাস্ট খালি শুটকি এগুলা নিয়ে অনেকে মানে সংসার চালাচ্ছে, খাইতেছে, মানে সবজি কিনার ক্ষমতা নাই। সবজি তো আগে আছিল গরিবর খানি, এখন অইছে বড় লোকর খানি। সবজি খাওয়া অইতে অইলে বড় লোক অওয়া লাগবো, না সবজি খাওয়া সম্ভব না। মূলা আগে বেচতাম আপনার 70-80, অখন বেচা লাগে ভাই 50 টাকা। আর ফুলকপি অখন বেচা লাগে 100 টাকা, আগে বেচতাম 110 টাকা, 120 টাকা। বান্ধাকপি অখন বেচা লাগে 70 টাকা একবারে, আগে আছলো 80 টাকা কেজি। বটবটি অনে বেচা লাগে একবারে 80 টাকা, আগে বেচতাম 90 টাকা। পেঁপে আপনার আগে বেচতাম 40 টাকা, অখন বেচি 30 টাকা করি। অনে কাঁচামরিচ ভাই কমছে ভাই, 300 টাকা করি। গত সপ্তাত আছলো 400 টাকা করি। সব জিনিস এখন মোটামুটি একটা কম আছে। মরিচ 300 টাকা বেচলাম, লতা আমরা 60 টাকা বেচলাম। গত সপ্তাহ লতা আছিল 80 টাকা, 90 টাকা, আজকে 60 টাকা অইছে। লেবু ধরো আমরা 15 টাকা আলি বেচি, 15 টাকা, 10 টাকা আলি বেচি। পেঁপে তোমার 30 টাকা বেচলাম, দাম কিছুটা। আগে আছিল 45-50, মোটামুটি দাম কমছে। শসা বেচলাম 40-45। লাউ? লাউ বেচলাম 40 টাকা, 30 টাকা। গত সপ্তাহ থেকে বাড়ছে না কমছে? গত সপ্তাহ থেকে কমছে। গত সপ্তাহ 60 টাকা, 70 টাকা আছে। সিম 170 টাকা, 200 টাকা। কত টাকা কমছে? 30 টাকা কমছে, 20 টাকা কমছে, 20 টাকা কমছে। বর্তমানে বাজার কমছে, সব মালের রেট কম, 10 টাকা, 20 টাকা করে কমছে। সবজির দামে ফিরেছে স্বস্তি। কেজি প্রতি সবজিতে কমেছে 10 থেকে 20 টাকা পর্যন্ত দাম, এমনটাই বলছেন সবজি ব্যবসায়ীরা। সিলেটের মদিনা মার্কেট থেকে শহীদুল ইসলাম সবুজ, সিলেট ভিউ, সিলেট।